보내줘. 이야. 오른쪽에 나무 좀 더 집어넣으세요. 손 조심. 나무, 예. 집게로 뜨거워. 아직 아니. 더 집어넣으세요. 왜냐면 불이 화력이 세야 돼요. 이 정도로 되면은 되지. 아니, 더 넣으세요. 계속 넣어야 돼요. 금방 꺼져버려요. 나무가 말라가지고 오래 못 가요. 자기 자리. 불만 자꾸 헛불만 떼 나무. 아니, 나무 넣어야 돼요. 왜냐면 나무가 타는 시간이 있어요. 그 집어넣으면 밑에 거에서 타는 시간이 있어서 계속 넣어줘야 돼요. 금방 타네. 이게 바짝 마른 나무라, 금방 불이 붙어버려. 바짝 마른 나무라 이게요, 넣어줘야 돼요. 저 아까 계속 넣어줬어요, 그거. 아이고 그 나무 뭐야. 아니, 이걸 앞에를 넓히고 나서 불을 때 보니까요, 냄비가 한쪽으로만 끓었잖아요. 가운데서 끓더라고요. 그게 원칙이야. 그게 왜냐면 앞에서부터 열이 여기서 고여서 들어가니까 그런 것 같아요. 이게 정상이야, 이게. 그러니까요. 그때는 여기가 있어놓으면 여기가 그래. 요렇게 좁아. 그죠. 바로 연통으로 빠진 거죠. 그래 염통을 다 빠져.